สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 13 เนาะค่ะ มื้อนี้เป็นวันเสาร์ เห็นอยู่นี่ประวัติสองเซียนพี่น้อง ของเจ๊ตากับไทยมักหวยเด้อค่ะ เป็นของมื้อคืนที่ผ่านมาวันที่ 10 เนาะ 27702 ของเจ๊ตาเข้าไปเด้อค่ะ 77 เป็นสองตัวบน 7 แล้วก็ของไทยมักหวยค่ะ ของไทยมักหวยก็เข้าไป 7 7 บนคือกันค่ะ 7 บนคือกัน ไทยมักหวย ประวัติ มีไผได้ไผตามบ่น้อ ของเจ๊ตาเข้าอยู่ หลังจากที่หลุดไปหลายงวดเนาะพี่น้อง มาแล้วของเจ๊ตา มาเปลี่ยนอันสูตรเป็นรวมสี่ตัวเลยเด้ บ่ได้แยกบนแยกล่างเนาะ อันที่เจ๊ตาเว้าว่าแยกแล้วอันหลายงวดที่มันหลุดแหม เจ๊ตาก็เลยโง่มากลับมา ก็เลยมาเข้าอยู่พี่น้อง ดีใจอยู่นิดหน่อยเนาะ เสียงแจ๋วอีกเด้อเจ๊ตา แนวทางเจ้าเข้าว่าติ ให้เสียงแจ๋วหน่อยพี่น้องเอ้ย นานๆ ทีเนาะ เจ๊ตากว่าจะเข้า เอามาเบิ่งวันจันทร์ค่ะพี่น้อง แนวทางใหม่ของเจ๊ตา จะเป็นวันที่ 13 เนาะ เดี๋ยวเจ๊ตาให้เบิ่งประวัติที่ผ่านมา เห็นบ่นั่น บนเป็นบน ล่างเป็นล่าง หลุดไป เจ๊ตาก็เลยมารวมเลยเนาะค่ะ ก็เลยมาเข้าอยู่ เอา ไผยังบ่ทันได้ติดตาม ก็มาเบิ่งแนวทางใหม่ของเจ๊ตา จะเป็นวันจันทร์ที่ 13 เนาะค่ะ ลงให้ก่อนสองมื้อ ลงให้ก่อนอยู่ค่ะ วันที่ 13 เป็นวันจันทร์ค่ะ เจ๊ตาให้เด่น 1 กับ 3 สองตัวค่ะ สี่หาง 13 14 35 36 เบิ้ลค่ะ 11 33 สามตัวค่ะ สองหาง 136 113 เด่นค่ะ 1 กับ 3 สองตัวค่ะ 13 14 35 36 เบิ้ล 11 33 สองตัว สามตัวค่ะ หนึ่งหาง 136 ค่ะ เจ๊ตาเน้นให้หางเดียวเด้อค่ะ 136 เอา ไผจะตามเจ๊ตาต่อก็แคปหน้าจอค่ะ แคปไปพิจารณาวันจันทร์วันที่ 13 เนาะ แคปไป คันไผจะตามเจ๊ตาพิจารณาซ่อมเบิ่ง ซ่อมเบิ่งไปนำกันเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ นี่จะเป็นของไทยมักหวยค่ะพี่น้อง ไทยมักหวยเพิ่นก็เข้าไป 77 อยู่ค่ะ 77 บนเนาะ ตัวเบิ้ล เด่นเข้าไปตัวหนึ่ง 7 สองงวดเข้างวดหนึ่งค่ะ หลุดไปงวดหนึ่งของไทยมักหวย เจ๊ตาเป็นกำลังแรงใจให้คือเก่า กราบขอบบุญขอบคุณเอฟซีที่เข้ามากดติดตาม กดไลค์ กดแชร์เนาะค่ะ มาให้กำลังแรงใจ ขอโทษขออภัย คันถ้าแนวทางหลุดไปเนาะพี่น้อง เป็นเพียงแนวทางเนาะค่ะ ไทยมักหวยค่ะ วันที่ 13 วันจันทร์ เด่นเพิ่นให้มา 7 กับ 3 บนล่างเนาะค่ะ 7 กับ 3 สองตัวสี่หางค่ะ 74 73 31 30 เบิ้ลค่ะ 33 หางเดียว สามตัวสองหางค่ะ 730 337 เด่น 3 รอง 7 เด้อค่ะ เด่นตัวเดียวคือ 3 เน้น 73 กับ 30 ค่ะ สามตัวเน้นหางเดียว 730 ค่ะ ของไทยมักหวย ไผจะตามต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ แคปไว้ไปลุ้นกันใหม่วันจันทร์ 2 ทุ่ม 2 ทุ่มครึ่ง ลาวพัฒนาเนาะค่ะ ไปต่อ แคปหน้าจอแล้วไปต่อ กราบขอบบุญขอบคุณไทยมักหวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง เอามาต่อค่ะ ต่อเลขล็อกหนองบัว ลาวพัฒนาเพิ่นเข้าไป 0 เด่นตัวเดียว พี่น้องแต้มหนึ่ง 10 12 เนาะ แต้มหนึ่ง 01 02 เข้าไปเด่นตัวเดียวค่ะ สองตัวมาหนึ่งตัว แต่สองงวดของเพิ่นเข้าไปอยู่ 8 วันที่ 9 ก็เข้าไป 8 เนาะค่ะ 8 บน 8 ล่าง ถือว่ายังบ่ทันหลุดค่ะ สองตัวมาหนึ่งตัวของเลขล็อกหนองบัวเนาะค่ะ เอามาไปต่อ เด่นค่ะ เด่น 5 กับ 3 บนล่าง สองตัวค่ะ เน้น สองตัวสี่หาง 54 53 31 32 เบิ้ล 55 หางเดียวเด้อค่ะ เบิ้ล 55 สามตัวสองหาง 531 553 ค่ะ เด่น 5 กับ 3 เด่น 5 กับ 3 ค่ะ เอ้ย เด่น 5 ตัวเดียว รอง 3 เจ๊ตาเว้าผิดดีๆ เอฟซีก็สิว่าเลขคือเข้าอยู่ แนวทางเข้าคือเว้าผิดละเจ๊ตา ว่าติ เน้นสองตัวสองหางค่ะ 53 กับ 31 สามตัวเน้นหางเดียว 553 ค่ะ เลขล็อกหนองบัว เอาแคปหน้าจอค่ะ ใครจะต่อกับเพิ่น คลิปนี้ก็จะมีอยู่เจ็ดเซียนดังคือเก่าเด้อค่ะ เจ๊ตาพารวย ไทยมักหวย เลขล็อกหนองบัว อ.น้อยนำโชค ช.ชัยชาญ เลขล็อกโฟกัส ล็อกโฟกัส แล้วก็เลขลับน้ำโสมค่ะ เจ็ดเซียนดัง กราบขอบคุณขอบคุณล็อกหนองบัวเด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอา อ.น้อยนำโชคค่ะ อ.น้อยนำโชค เพิ่นก็เข้าไปอยู่เด้อค่ะพี่น้อง 7 ตัวหนึ่งอยู่ เข้าไปเด่น สองตัวมาหนึ่งตัวค่ะ สองตัวหลุดค่ะพี่น้อง ขอโทษขออภัยแทน อ.น้อยเนาะ เอฟซี ขออภัยแทนเพิ่น สองตัวมาหนึ่งตัวยังบ่ทันหลุดเด้อพี่น้อง เด่นยังมาอยู่เด้อค่ะ อ.น้อยนำโชค อ.น้อยนำโชคของเพิ่น ยังบ่ทันหลุด ถือว่าเดินดีอยู่ค่ะ เด่นเพิ่น เด่นเพิ่นก็ยังถือว่าเดินอยู่ อ.น้อยนำโชคทั้งสองงวดเนาะค่ะ แต่สองตัวบ่เดินบ่เข้าเนาะ ขอโทษขออภัยหลายๆ ค่ะ เอามาต่อแนวทางใหม่ของเพิ่นวันที่ 13 เป็นวันจันทร์ค่ะ เด่น 6 กับ 4 สองตัวสี่หางค่ะ 64 63 43 42 เบิ้ลค่ะ 66 44 สามตัวสองหาง 643 664 ค่ะ เด่น 6 รอง 4 6 ตัวเดียวเด้อค่ะ เพิ่นเด่น เน้น 64 กับ 43 สามตัวค่ะ เพิ่นเน้น 664 ค่ะ หางเดียว อ.น้อยนำโชค ใครจะตามต่อกับเพิ่นแคปหน้าจอค่ะ แคปหน้าจอ ใครจะต่อกับ อ.น้อยนำโชคเนาะ มาไปต่อค่ะ กราบขอบคุณขอบคุณ อ.น้อยนำโชคหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ช.ชัยชาญของเพิ่นก็เข้าไปอยู่ เจ็ดเซียนนี่ก็เข้ามาอยู่เนาะพี่น้อง เข้าเด่นเนาะ ตามที่เจ๊ตาเบิ่งอ่านมานี่ เข้าไปอยู่ หลุดหน่อยเนาะพี่น้อง สองตัวมาหนึ่งตัว นี่ ช.ชัยชาญก็มาอยู่ค่ะ 7 สองตัวหลุดค่ะ 277 02 เพิ่นก็เข้าไป ตัวเด่นเพิ่นเข้าตัวหนึ่งค่ะ สองงวด หลุดงวดหนึ่ง สำหรับเด่น สองตัวเทิงสองงวดค่ะพี่น้อง หลุดแล้วหลุดเลย ช.ชัยชาญ ขอโทษขออภัยแทนเพิ่นเนาะค่ะ ช.ชัยชาญ มาตามวันจันทร์ใหม่ค่ะ พิจารณาแนวทางใหม่วันที่ 13 เป็นวันจันทร์ ช.ชัยชาญค่ะ เด่นเพิ่นให้มา 8 กับ 3 บนล่างค่ะ สองตัวสี่หาง 81 80 38 39 เบิ้ลค่ะ 33 สามตัวสองหาง 838 381 เด่นค่ะ เด่น 8 รอง 3 สองตัวเน้น 81 กับ 38 สามตัวเน้นหางเดียวค่ะ 838 ค่ะ ช.ชัยชาญ กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา เอา เอฟซี ใครจะตามต่อแคปหน้าจอค่ะ ไปพิจารณาใหม่เนาะ เป็นวันจันทร์ค่ะ เจ๊ตาลงให้ก่อนสองมื้อเนาะค่ะ เป็นวันจันทร์ กราบขอบบุญขอบคุณ ช.ชัยชาญเด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาตามต่อค่ะ เลขล็อกโฟกัส ล็อกโฟกัสค่ะ หลุดไป ล็อกโฟกัสหลุด 277 สามตัวบน 02 ล่าง ขอโทษขออภัยแทนเพิ่นเนาะค่ะ ล็อกโฟกัส วันที่ 9 เข้าไปตัวหนึ่งค่ะ เข้าไปเด่นสองตัวมาหนึ่งตัว วันที่ 10 เนาะค่ะ สองตัวมาหนึ่งตัว เลขล็อกโฟกัสค่ะ เลขล็อกโฟกัสค่ะ มาตามใหม่วันที่ 13 ลาวพัฒนาเนาะ เด่นเพิ่นให้มา 2 กับ 5 ค่ะ สองตัวสี่หาง 23 24 53 52 ค่ะ เบิ้ล 22 กับ 55 สามตัวมีสองหางค่ะ ล็อกโฟกัส 253 524 ค่ะ เด่นเพิ่นทั้งสองตัวเด้อค่ะ วงกลมให้ 2 กับ 5 สองตัวค่ะ เน้นสองหาง 23 กับ 52 สามตัวเน้นหางเดียวค่ะ 253 ค่ะ ของเลขล็อกโฟกัส ไผจะตามต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปหน้าจอ เดี๋ยวไปต่อเนาะ กราบขอบบุญขอบคุณล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ มาไปต่อไปใหม่เนาะ นำกันวันจันทร์เนาะค่ะพี่น้อง เลขลับน้ำโสมเพิ่นก็เข้าไป เด่นตัวหนึ่งค่ะ 277 สามตัวบน 02 ล่างเนาะ เข้าไปเด่นตัวหนึ่ง 7 สองตัวเพิ่นบ่เดินบ่มาบ่เข้าค่ะ เลขลับน้ำโสม สองตัวหลุดทั้งสองงวดพี่น้อง เข้าเด่นตัวเดียว หลุดแล้วหลุดเลย ขอโทษขออภัยแทนเลขลับน้ำโสมเนาะค่ะ ที่แนวทางบ่เข้าบ่ดังบ่มาเนาะ บ่เป็นหยัง เจ๊ตาเป็นกำลังแรงใจให้คือเก่า เลขทุกตัวมาวางเพื่อเป็นแนวทางเนาะค่ะพี่น้อง เป็นเพียงแนวทาง ขอโทษขออภัยหลุดไป เอาวิ่งค่ะ เพิ่นให้มา เพิ่นให้วิ่ง 1 กับ 3 ค่ะ 1 กับ 3 บนล่าง สองตัวสี่หางค่ะ 13 14 37 38 เบิ้ลค่ะ 11 33 สามตัวค่ะ 137 13 113 338 วิ่งเด่นท่อกันเด้อค่ะ 1 กับ 3 สองตัวเน้น 13 กับ 38 สามตัว 338 ค่ะ เน้นหางเดียว เน้นหางเดียว 338 ไผจะตามต่อแคปหน้าจอค่ะ กราบขอบบุญขอบคุณเลขลับน้ำโสมค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 13 เป็นวันจันทร์ค่ะ โชคดีกันทุกคนคลิปนี้ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ